చిన్న మాట భగవంతుడు అంటాం, శివుడు ఆజ్ఞం లేనిదే సేమన్నా పుట్టదంట. కానీ భగవంతుడు ఇస్తే ఎవరికైనా బిడ్డల్ని సంతానం ఇస్తున్నాడంటే నిజంగా శివయ్య ఒక కొడుకు కూతుర్ని వాళ్ళు ఎవరికి ఇచ్చినా కానీ నువ్వు స్వార్థమంతుడయ్యా. కొంతమందికి ఆడపిల్లల్ని ఇస్తావు. చాలామంది ఏమంటారంటే అల్లుడే కొడుకు కొడుకే కదా. ఇప్పుడు కొడుకు అనేవాడు నాలుగు మాటలు ఏమంటారా అని వాడు దానికోసమైనా తల్లిని భరిస్తాడు, చూస్తాడు. కానీ అల్లుడు భరిస్తాడా? మీ అమ్మని నేను ఎందుకు చూడాలి అంటాడు. వాడు చూడాలన్న మన బిడ్డలు మన కడుపులో పుట్టిన బిడ్డలు మాకు పర్ఫెక్ట్గా ఉంటారా? ఏమయ్యా, ఇప్పుడు మా అమ్మకి 5 మంది బిడ్డల్ని ఇచ్చినావు, 5 మంది బిడ్డలు అందరూ మట్టిపాలు చేసావు, నన్ను భూమిపైకి పెట్టావు, ఏమి లాభం అయ్యా? నాకు భర్తను తీసేసావు, మా అమ్మ మా నాన్నని తీసుకెళ్ళిపోయావు. ఏంటయ్యా ఈ బతుకు? ఎందుకయ్యా ఇంత రాస్తావు జన్మానికి? అవసరమా తండ్రి? వద్దు తండ్రి, రాతలు బాగా రాయి, భూమిపైకి బాధలు పడేట్టుగా రాతలు ఇయ్యొద్దయ్యా. లేదు ఒక కొడుకునైనా ఇచ్చావా నాకు? అది లేదు. వాడు ఎలాంటి వాడైనా కానీ ఒక కోడలతోనే నేను ఐక్యమయ్యి ప్రేమ అనురాగం పంచుకుంటా. ఎందుకయ్యా? చాలామంది ఆడపిల్లలు కనుక్కునే వల్ల ఆడబిడ్డ అంటున్నారు. ఆడబిడ్డే కదయ్యా. నేను పిచ్చిదాన్ని ఒప్పుకుంటా. ఎందుకంటే ఎప్పుడు నా బిడ్డలు నన్ను చూస్తారు, నా బిడ్డలు నా ప్రపంచము అని చెప్పున్నానయ్యా. కానీ నా బిడ్డలు అనేది అంటే ఒకరికి ఇచ్చేసిన నేనేం అడగగలుగుతాను? కానీ నువ్వు ఇచ్చేప్పుడే నాకు హెల్త్ చేసావయ్యా, కొత్త చేసావు తండ్రి. ఎందుకు కొత్త చేసావు? ఎందుకు నన్ను బాధ పెడుతున్నావు? ఎందుకు నాకు ఒక కొడుకు నీలేకపోయావు నువ్వు? చెప్పు. అదే కొడుకు నింటే కోడల్ని 90కి తెచ్చుకోనిట. అదే కోడలు ఎన్నైనా అయ్యో మా అత్తని బాగా చూసుకోకపోతే ఏమంటారో అనేసైనా చూసుంటుంది. ఆడపిల్లలు పట్టించుకుంటారయ్యా? నా మొగుడు, నా ఇల్లు, నా వాకిలి. నేను అలా అనుకోలేదయ్యా. ఎప్పుడు మా అమ్మ మా నాన్న తర్వాతే ఎవరైనా కానీ నేను బతికిన. అది నాకు తెలుసు, నీకు తెలుసు. నిజమయ్యా, నీకు తెలీదా? నీకు తెలుసు. కళ్ళు మూసుకొని ఉండావు. నీకు తెలీదనా? నేను అనుకోనయ్యా, నీకు అన్నీ తెలుసు. కానీ నాకు మాత్రం ఎందుకు ఇది హెల్త్ చేసావు? ఎప్పటికైనా కానీ తండ్రి కొడుకే కొడుకు, కూతురే కూతురు. అల్లుడు కొడుకు కాలేడు, తెలిసిందా? తెలుసు. నీకు తెలియందా? నీకు చెప్పే అంతటి వాళ్ళమా మేము? అంతటి భాగ్యవంతులమా? నీ అనుగ్రహం ఎందుకో ఇంత బాధ పెడుతుంది నన్ను మాత్రం.